สาวอีสานลำเพลิน สวัสดีจ้า ต้มหม้อเดือดทวนๆ มื้อนี้ก็เฮ็ดหยัง เฮ็ดน้ำยาขนมเส้น ต้มน้ำปลาแดกไว้แล้วเนาะ มีพริก มีข่า มีตะไคร้ มีปลา มีใบมะกรูดจ้ะ ก่อนมาฮอดเมื่อกี้นี่ เห็นบ่ เฮาก็สิเอาไปตำ แน่ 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 ไปเฮ็ดไก่จังใดน่ะแม่ แล้วก็สิเอาแมวให้เบิ่ง เดี๋ยวแป๊บนึงนะจ๊ะ เห็นบ่จ๊ะ แมว แมว แมวน้อง แมว แมว นั่น แมวเปอร์เซียว่าซั่นว่า เอามาเลี้ยง ก้อยเอามันออกมาเล่น ไปเด้อ ไก่สิจิกตาบอดได้นะมา ออกมาเล่น ขังไว้ในบ้านจ้ะ ไปนำจับแมวมาจ้ะว่าหั่น ไปตามจับอีเหมียวมา มาฮอดกะจัด กำลังเห็นพ่อค้างหม้อน้ำยาอยู่จ้ะ เดี๋ยวรอพริกรอปลาสุกเนาะ เดี๋ยวเราจะเอาไปตำกัน นี่จ้ะ โอ้ย ก้อยตักปลาออกแล้วเนาะนี่ เดี๋ยวเราจะไปแกะเอาแต่เนื้อกัน เดี๋ยวก้อยเอาน้ำไปกรองก่อนเนาะ ไปกรองเอาก้างปลาแดกออกก่อนจ้ะ มาจ้ะ ทีนี้เดี๋ยวเรามาแกะเอาก้างปลา อีเหมียว ขังไว้ละ จะมาขังไว้นี่ ก้อยเอาไปกรองแล้วเนาะเมื่อกี้นี่ หนึ่งพอจับมา จับปลาเข็งมา เอาเนื้อมาใส่นี่จ้ะ เดี๋ยวมื้อแลงก้อยสิพาไปเบิ่งหมอลำ ฮ้อนๆ อยู่เลยจ้ะ กินบ่เหมียว กินบ่ได้ดอกอีเหมียวอ่ะ เหมียวกินบ่ได้ดอก แล้วแม่จ่งไว้ถ่ายำข้าวให้เนาะ เหมียวมันเบิ่งอยู่จ้ะ เดี๋ยวก้อยขออนุญาตแกะปลาก่อนนะ เดี๋ยวแกะแล้วก้อยให้เบิ่งจ้ะ มันจ้ะนี่ ก้อยแกะได้ส่ำนี้เนาะ เดี๋ยวเอาไปปั่นใส่กับพริก ต้มหอมกระเทียมจ้ะ กระชายเนาะ เดี๋ยวปั่นเอาแล้วก้อยให้เบิ่งจ้ะ มาจ้ะ สุกฟืนก่อน ฟืนก็เลยดับแล้ว นนี้ก้อยกองมาแล้วเนาะ ก็จะใส่เครื่องที่เฮาปั่นลงไป เนื้อปลา พริก กระเทียม หอม อันนี้ปั่นสองโถนะจ๊ะ เดี๋ยวก็ไปปั่นอีกโถหนึ่งก่อนเนาะ มาจ้ะ เครื่องบักอย่างขุ่นเลย ปั่นเฮาบ่แหลกจ้ะ เครื่องปั่น อย่างขุ่นเลยจ้ะ เดี๋ยวเปียะเอาแนวมาปรุงก่อนเนาะ แป๊บนึงจ้ะ เดือด ก็ใส่ใบมะกรูดเพิ่ม ปรุงกัน เกลือจ้ะ เกลือ ขาดไม่ได้เลย แป้งนัว พุดโพ หม้อใหญ่ ใส่ลงไปเยอะๆ ใส่รสดีด้วยจ้ะ เดี๋ยวแซ่บ เรียบร้อย เดี๋ยวเรามาชิมกันเนาะทีนี้